그가 식당을 처음 할 때는 불안한 거예요. 떨어질까봐. 그 불안함에 사실은 계속 이게 텐션이라고 해서 계속 그걸 주는 게 좋아요. 저 말고도 같이 주방에서 일하는 사람들의 습관이 뭔가 채워놓기 시작하면 그 습관이 들어서 마음은 편할지 모르는데 그 마음이 게으름으로 바뀝니다. 계속 불안해야 돼. 절대로 재고 관리는 냉장고 크기를 줄이는 것부터. 저도 이게 한 십몇 년 장사하면 십몇 년을 그렇게 막 최소한 재고나 음식물 식재료 떨어지는 거에 대한 스트레스 받기 싫어서 했던 건데 그게 굉장히 안 좋은 습관이 돼버려요.